호랑이 숲과 백주대관 그리고 야생총하원들을 쓰레벨 타고 다니면서 구경을 할 수 있다고 합니다. 소개를 드리기가 어렵네요. 여러분 저희 멘트가 안 끝나면 공연을 보실 수가 없어요. 저희 멘트 잘 들어주셔야 돼요. 아셨죠? 그 밖에도 2주만의 택리지에도 닥칠 마을이 언급됐었고요. 또 아주 고즈넉한 분위기를 느낄 시간에는 분천역도 아주 좋다고 합니다. 또 목재 문화 체험장도 가족들과 나들이 가기 아주 그만이라고 하고요. 네 이렇게 가볼 곳까지 많은 봉화 축제만 즐기지 마시고요. 봉화의 구석구석을 찾아다니시면서 이 봉화의 많은 매력들을 좀 태우고 가셨으면 좋겠어요. 아 그렇죠. 그럼 이미 모델 나오셨는데요. 다음 가수를 소개해 드리도록 하겠습니다. 인기가 대단하네요. 정말 많이 기다리셨나 봐요. 감미로운 목소리의 주인공이죠. 요즘 가장 핫한 여성 주요입니다. 볼빨갈 사춘기. 박수로 받아주십시오. 박수로 받아주십시오. 응. 어떠신이. 진짜. 5시. 이렇게. 절의보는 household을мент을 받은다. 네 볼밭은 사춘기 공연 시작하도록 하겠습니다 큰 박수 부탁드립니다 한글자막 by 한글자막 by 한효정 한글자막 by 한글자막 by 한효정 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 아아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  속이 따뜻해 침착은 먹네 이즈 복대방처럼 자꾸만 참자 마음날 계속 위로 차있어 네, 만나드릴게요 안녕하세요 저희는 볼 빨간 서춘기입니다 아 저희가 진짜 보면 음악특때 너무 너무 하고 싶었거든요 사실은 좀 비밀을 좀 말씀드릴려고 하는데 제가 여덟살 때까지는 봉화에 살았었어요 저기 봉화 어린이집 나왔고요 내성초등학교를 다녔고요 근데 매년마다 송이축제, 은어축제 할 때마다 여기 관객석에 같이 앉아서 봤는데 오늘 이렇게 드디어 꿈을 이룬 느낌이잖아요 그죠? 네 너무 좋아요 네 그리고 윤희랑도 은어축제에 올 때마다 맨손으로 은어장고 이래서 두 손잡이 쳐고 실장에서 막.. 근데 오늘도 저희 실장님한테 내비게이션 키지 말라고 했어요 제가 길 다 아니까 그죠? 소균 다 알아요 우리 동네다 우리 동네다 할머니 사시고 그 다음에 삼촌 숙모 이모 다 여기 사시거든요 그래서 뭔가 진짜 고향에 온 느낌이라 너무너무 반갑고 너무너무 즐거운 것 같아요 네 첫 번째 곡은요 저희 곡 중에 초콜릿 들려드렸고요 다음 곡은 약간 율동을 준비를 했는데 괜찮으시겠어요? 너무 오래 앉아 계셨죠? 그러면 어쨌든 우리 키즈하게 다음 곡은 유라는 곡 준비를 했는데요 어르신분들도 따라하셔도 좋고요 그 다음에 어린 친구들 그 다음에 다 같이 따라하면 되게 되게 즐거운 곡이에요 먼저 제가 춤을 보여드릴게요 감사합니다 기산돌로 조금 부족하다잉? 어때요? 정 scene năm 그러면 아까 이 타이밍을 못 치신 분들도 계실 거예요 그죠? 우리 한 번씩 더 해볼까요? 네 부끄러워하지 마세요 저희 불빨 가수 중이나 이렇게 사춘기 감성 뿜 뿜어하시면 됩니다 자, 준비되셨죠? 이쪽도 이쪽도 준비되셨죠? 자, 해볼게요 하나, 둘, 셋 근수님도 같이 따라 하실거죠? 자, 그럼 근수님까지 같이 마지막으로 하나, 둘, 셋 베이비 유우우우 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 역시 여기 흥이 많으신 분들이 은호축제에도 사랑이 넘쳐나고 있어요 역시 봉헌해요 준비되셨나요? 그럼 바로 유 들려드릴게요 사랑해요 우리 박수치면서 들어요 우리 박수치면서 들어요 가부해야 오늘은 안된다고 말하지마 오늘만큼은 내게도 꼭 기회를 차 사랑스럽게 웃는 것도 이쁘게 말하는 것도 많이 안 속했어 보고 싶어도 참으라고 하지만 베이비는 좀 없지 우리는 것도 맞아 오늘도 내 눈물 향기로 받아낸 너와 깃지 보고싶은 동맹을 찾고 있어도 넌 네가 안아주기만 가면 사르르르르 녹아 유우우우 유우우우 유우우 유우우우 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 유우우 우 우유 우유 자투른 내 맘이 너에게 닿을까봐 사실 전혀 없는 것도 많이 달리는 난디 오늘 두 배워도 널도 갈만하다 더 이젠 내가 널 닮을 수 없게 웃는걸 기분 좋은 소리 치고! 우유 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 그들을 잘 봐서 몸이 좋은 사람이 되면 그들의 꿈 안의 꿈 안아질 대로 우유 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 야야 우유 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 야야 와 다들 잘 찾아오셨는데요? 우리 그럼 한 번씩 더 해볼까요? 준비되셨나요? 귓정도 여기다 자! 할게요 원, 투, 쓰리 beat, baby 유 우유 우유 우우유 eight 유 우유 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 U um 우유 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 valleys 엄청 기분이 되게 묘해요 사실 이 춤을 다른 다음에도 día 위로 치는데 고양이 하자마자 아는 사람들 많은데서 어머니 이렇게 딱 보이시니까 엄마 아빠 다 보이는 듯 이렇게 하니까 되게 부끄러운 것 같아요 이런 말투를 처음 봤을 거예요 우리 엄마는 그리고 다음 곡은 어떤 곡 중이었죠? 다음 곡은요 여러분들이 좋아하실 만한 곡이지 않을까 싶은데 내가 좋아하는 거 젠장하는 거 우락 듣기, 꼬집기, 깨울기 네 심술이라는 곡 준비했는데요 조금 생소할 수도 있지만 뭔가 이렇게 바람 좋은 날에 재밌게 되게 좋은 것 같아요 심술 들려드리겠습니다 높은 날이 푸른 맑은 앞으로 푸른 끝말이 푸른 맑은 빛 내 신발 끌고 신고 돌아다니고 저께 아아아 내꺼 좋아하는 거 진지하게 하는 거 우락 듣기, 꼬집기, 깨울기 예 데 모래를 따라 거리 With the bright sunlight 노래 따라갈대 With the bright sunlight Make sure it's got steady We won't dance as we got them to beat you I know I can see more than I need Her eye concept을 그만 뿌리고 갔어요 한큰아진 머리카락을 흔들리며 내겐 내 좋은 밤과 흐르는 ice cream 저 바다운 시선 다 대면 어때? 내가 지으려고 나야 진짜 귀여워 진짜 잘생겼어 그러니까 여자는 자꾸 대화자 이거 뭐예요? 저거 뭐예요? 나야 조금 더나운 시상 받으려 돼 내게 들려가게 지을 길지 속에 다 그려 온 날이야 oh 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 달아리 진짜 잘 되어가 여자아 넌 싫어 니가 볼거지 내꺼 밝하게 이게 내 맘 돌리는다 넌 싫어 이러고 심수 부르는거야 Bye 아 이제 다음 곡 들려드릴건데요 다음 곡은 좋다고 말해라는 곡 아시는 분들은 같이 따라 불러주세요 안녕 오늘도 같은 자립버스 작가에 기대앉은 내게 인사를 해 아 아침은 받아주지를 않네 인기 많고 잘생긴 넌 내게만 그렇게 쌀쌀하게 굽더라 아 근데 Let's start 이온 나 내가 좋다고 없어 그 예쁜 가로등 안에서 난 내가 좋다고 말했어 난 누구도 모른척 아닌 적히도 You have to know they 딱히 느려야 돼 넌 난 내가 좋다고 했어 You have to know You have to know Let me just say Yes, yes, yes And then I'll become a friend You're my boyfriend 넌 내게 좋다고 말해줘 You have to know You have to know You have to know You have to know 기대앉은 내게 인사를 해 Oh boy 역시 난 받아주지를 않네 인기 많고 잘생긴 넌 내게만 그렇게 쌀쌀하게 굽더라 난 근데 Let's start 이온 나 넌 내가 좋다고 했어 네 예쁜 가로등 안에서 넌 내가 좋다고 말했어 난 누구도 모른척 아닌 적히도 You have to know they I'm You have to know 넌 내가 좋다고 했어 Yeah If you like me Oh You have to know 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 날 정말 잊지 안 안 그런데 우린 헤어질 수 내가 해결 없지 뭐가 부끄러워 초라 해결 그 격리에 랑스 깨끗하고 예쁜의 그리 난다시는데 If you have me, if you have me Yeah, I'm your girlfriend and you're my boyfriend 어서 내가 젖타고 말해줘 If you have me or let me just say yes, yes, yes Yeah, I'm your girlfriend and you're my boyfriend 어서 내게 젖타고 말해줘 이제 마지막 한 곡이 남았는데요 아쉽다 그때 보니까 아까 목소리가 되게 좋으시더라고요 그죠? 그래서 뭔가 은어 축제에도 봉화에도 내 꿈이 있었잖아 우주를 한 번 만들어 보려고요 일단 여러분 노래 실력이 어느 정도 되는지 한 번 봐야 되잖아요 그죠? 일단 리듬 부터 타자고요 자, 그죠? 오, 역시 자, 이제 노래하면 돼요 제가 먼저 할게요 자, 여러분들 잘해요 자, 여러분들 잘해요 지영이 귀여워 보니까 여기 지윤이 어머니 계시고 지영이 어머니 계시고 우리 할머니 계시고 다 같이 따라 불러주실 거죠? 네 자, 그럼 일단 우주를 만듭시다 핸드폰 딱 키세요 아, 핸드폰 딱 드시고 플래시라이트 딱 키세요 그리고 조명을 조금 낮출게요 자, 제가 5초 드립니다 5 4 3 2 1 점 네, 은어 축제에도 예쁜 우주가 만들어졌어요 여러분 준비되셨나요? 네 어, 우선 너무 이렇게 복찬 시간 만들어주셔서 감사드리고요 이렇게 고향에 오니까 너무 기분이 좋아서 더 더 잘 돼서 더 자주 올게요 그때마다 반겨주실 거죠? 네 그리고 설이나 추석 때 잠깐 이렇게 보면은 머리 노란 애가 막 돌아다니고 이래요 여기서 그때 꼭꼭 찾아주시고요 또 근데 지윤이 친구는 어땠어요? 아, 저는 진짜 아휴 너무 떨려서 발이 왔어 진짜 나 좀 엄청 좋았죠? 네 다음에 또 저희 불러주실 거죠? 네 네, 그러면 여러분들께 우주를 선물해드리고 저희는 다음에 또 찾아뵙도록 할게요 너무너무 감사드립니다 네 마지막 곡 우주를 줄게 드려드리겠습니다 좋아요 네가 너너너데로 전혀 상관없어요 천천히 우리가 별빛을 내리면 넌 다시 전질할 수 없겠죠 천천히 계속 그러시면 다시 내 곁을 좀 들겠죠 너의 봄을 찾는 것만 없이 천천히 받은 것만 같아요 넌 그대 품 안에 빛을 서당한 애비가 불화수를 만져라 어디든 누나 가게 할 거야 같이 불러요 I'm my father anyway I'm my father anyway I'm 내게 없이 I'm my father anyway Cause I'm your father 내 곁에 다가올 때 내게만 되게만 가야지 소리 질러 I'm my father I'm like a star 낼린 전비처럼 발틀 끼는 너의 가지고실 I give my mind 엄지와 검지만 해도 내 마음을 너무 잘 기억해 붙어 안달라는 건 번역거리기만 준비한다 조금만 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 소금만 이빈고 미소처럼 내 주일만 좀 돌려해 더 가까워 더 가까워 고소하면 니가 바르셔줄래 아저히 눈물다 너눈이 참 좋아서 지나간 해석을 잡고 그 뒤로 새겨 놓고 한참이야 꽃빛을 내려면 그 별이 가창 물길이 나와요 지나가지로 바다 세면 다시 내 곁에 잔을 비춰 여기 아래가 물었나지 온라인 질과 증명같아 난 그대 품 안에 빛을 쏟아내리가 헐라스를 만들려 아니다 날아가게 할거야 아니다 날아가게 아니다 날아가게 할거야 인정에 따라의 다음 영상에서 만나요. 다음 영상에서 만나요.